উগ্গা স্টেজত উডিলি আর উগ্গা হদে আঁই ন আইস্যুম। উগ্গা স্টেজত আইলি ইবার লই হনো সম্পর্ক নেই হইয়েরে সমাজরে আঁরা টুরো টুরো গরি দি। আল হক্কু মুররুন, হক কথা তিতে। তারপরে ওয়াজর ভিতরে এক্কানা ওয়াজ, সবচেয়ে বৈষম্য এহন বেশি অর। ভাইয়ে ভাইয়ে আঁরা টুকরা টুকরা গরি ফেলাই। আজিয়া ইয়ানর কারণে ইয়ানর মাশুল আঁরাত্তে ফদে ফদে দিয়ন ফরের। প্রয়োজনে, প্রয়োজনে, প্রয়োজনে তরুণ অলর আতর মাঝে অনে ক্ষমতা হস্তান্তর গরি দি, মুরব্বি অল অবসরত যাই। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel. আঁরা আছি দে শুধু আড়ালত চিল্লানো আর গতানুগতিক মাহফিল লই এদ্দুর সীমাবদ্ধ। আঁরাত্তুন সমাজ দূরে যার গই, আঁরাত্তুন সমাজ বিচ্ছিন্ন অই যার কয়েকখান হারণে। একখান অইলদে আঁরার ভিতরে ঠিক নাই, রেষারেষি বেশি। এসব ন মাতদ্দে, ন মাতদ্দে, ঠিক না বেঠিক? আঁরার ভিতরে কি নাই? ঠিক নাই, রেষারেষি, হিংসা, সম্মান, স্নেহ, ইন আঁরা ভুলি গেই, ঠিক না বেঠিক? মাহফিল তহনই হাজত আইবো, আঁর রসুলর যদি কিঞ্চিত একখান ভালোবাসা যদি আঁরা যদি সমাজত প্রতিষ্ঠা গরিত ফারি দে অয়, বৈষম্যতা দূর গরিত ফারি দে অয়, আন্দোলনর নামে বৈষম্যতা ন, বৈষম্য আন্দোলনর নাম দি আন্দোলন গইজ্যি, কিন্তু সবচেয়ে বৈষম্য এহন বেশি অর। ঠিক না বেঠিক? গতানুগতিক আন্দোলন ন, বৈষম্যতার নাম ন। বাস্তব আঁর ঘরত্তুন, আঁর পরিবারত্তুন, আঁর সমাজত্তুন বৈষম্য আঁরা চেষ্টা গইজ্যুম দূর গরি দিবার লাই, ইনশাআল্লাহ হন। আচ্ছা, অনে গুস্সা অই গেন গই। কারণ ইন তো ওয়াজ ন। আঁরা বুঝি দে এগিন কি ন? ওয়াজ ন। কারণ আঁর রসুলর জিকির গইত্তো হইয়েরে আঁর আল্লাহ আঁরারে হদ্দে, "ওয়াজকুরু নি'মাতাল্লাহ আলাইকুম ইয কুনতুম আ'দাআ ফাআল্লাফা বাইনা কুলুবিকুম ফাআসবাহতুম বিনি'মাতিহি ইখওয়ানা।" হর গরি হন না। অত তোঁয়ারা ওই নিয়ামতরে স্মরণ গরো, শুকর গরো, জিকির গরো, চর্চা গরো, আলোচনা গরো। হত হন নিয়ামত, যেই নিয়ামতর মাধ্যমে তোঁয়ারা একজনর ভিতরত্তুন একজনর দুশমনি, শত্রুতামি, সমস্ত সংকীর্ণতা, হিংসাত্মক আচরণ দূরীভূত গরি দিয়ে যেই নবীর মাধ্যমে একজন একজন তোঁয়ারা ভাই অই গেলা, এই নবীর জিকির গরো, বড় গরি হন না সুবহানাল্লাহ। ইয়ান আজিয়াত্তুন ইনশাআল্লাহ আঁরার, আঁই অনরার সময় আর নষ্ট ন গইজ্যুম। একখান জিনিস, ইয়ান অইলদে একজনরে একজন হনদিন খোঁড়া ন মারিবেন। ফারিবেন না? শোনা মাতদ্দে, ফারিবেন না? কেয়ারে কেয়ার সমালোচনা ন গরিবেন, কেয়ার ক্ষতি গরিবার চেষ্টা ন গরিবেন, অনর ক্ষতি অক। কারণ দুনিয়ার মধ্যে কিছু ক্ষতি অইলে ইয়ান লাই জাযায়ে খায়ের হনে দিবো? পরহালে জান্নাত তোঁয়ার লাই আল্লাহ সাজাই রাইক্যে, যদি তুঁই নিজরে একখানা অক্ফ গরি দিত ফাইজ্যো দে অয়, ত্যাগ গরি দিত ফাইজ্যো দে অয়। কিয়া? সিদ্দিক আকবরর জীবনী চঅ গই, ফারুক আজম রাদিয়াল্লাহু তাআলা আনহুমার জীবনী চঅন গই, ইতারা যত নবীর কদমর মাঝে নিজরে উৎসর্গ গরি দি, কোরবানি গরি দি, আল্লাহ ইতারার লাই জান্নাতর মালিক ন, জান্নাত বেয়াগ্গিন সাজাই রাইক্যে। ডঁর গরি ন হইবেন না সুবহানাল্লাহ? ইয়া আঁরা 1 ইঞ্চি জাগা একজনে ন ছাড়ির। আঁরা জান্নাতর আশা গরন নান ভুল ন? ভুল ন? কে 10 টিঁয়া ফাদ্দে ইতার দোয়ানর সামনে দি ন যাইর, তো জান্নাতর আশা গরন নান ভুল ন? ঠিক না বেঠিক? ইবা ওই এত শাস্তি ফাইবো, শাস্তি ফাইবো, অবশ্যই শাস্তি ফাইবো। না, অনে হইবেন কিল্লাই? অনে হইবেন এক্কান স্তর আছে তো, স্তর আছে। আঁরা তো স্তর ইন নষ্ট গরি ফেলাই। ইয়ান অনর বিচার ফাইবার লাই এক্কান স্তর আছিল, স্তর ইয়ান নাই তো, অনে বিচার ন ফাইবেন তো। কিয়া? বিচার যিবা গরিবো, ইবা অইলদে এক নম্বর দুর্নীতিবাজ সমাজত। ঠিক না বেঠিক? তো বিচার হনে গরিবো? বিচার হনে গরিবো? ইবা যদি আঁরা বৈষম্যতা, সংকীর্ণতা, রেষারেষি দূর গরিয়েরে ইসলামী সমাজ, সুন্নিয়তর সমাজ যদি আঁরা কায়েম গরি থাইকতাম দে অয়, সত্যিকারর সিদ্দিক আকবরর মতো বিচারক আইসতো, ফারুক আজমর মতো বিচারক আইসতো, ঠিক না বেঠিক? ইয়া তো আমার ভাই, তোমার ভাই, আনোয়ারার মাটিও মানুষ হইয়েরে স্লোগান দি দি দুই দিনর, কোটি কোটি, হাজার হাজার কোটি টিঁয়া আঁরার গলাত ছুরি দিয়ে বিদেশত ফার গরাই দিয়ে, ঠিক না বেঠিক? গুস্সা অইতে লাইগ্গুন না হনো? আল হক্কু মুররুন, হক কথা তিতে। তারপরে ওয়াজর ভিতরে একখানা ওয়াজ। আল্লাহ বুঝিবার তৌফিক দান গরক। আরেক্কানা ডঁর গরি হন না আমিন। ইয়ানল্লাই আঁরা একমাত্র আলেম সম্প্রদায়, আলেম সমাজ দোষী এবং দায়ী। ঠিক না? ঠিক না? কিয়া? আঁরা উগ্গা স্টেজত উডিলি, আর উগ্গা হদায় ন আইস্যুম। উগ্গা স্টেজত আইলি, ইবার লয় হনো সম্পর্ক নেই হইয়েরে সমাজরে আঁরা টুরো টুরো গরি দি। ঠিক না বেঠিক? ভাইয়ে ভাইয়ে আঁরা টুকরা টুকরা গরি ফেলাই। আজিয়া ইয়ানর কারণে ইয়ানর মাসুল আঁরাত্তে ফদে ফদে দিয়ন ফরের। ইয়ান এক নম্বর আলেম সমাজ, সুন্নি ওলামায়ে কেরাম দায়ী, ইয়ানল্লাই দোষী। আঁই ছোট গালে বড় হতা হই ফেলাইর, ক্ষমা সুন্দর দৃষ্টিতে চাইবেন। কারণ আজিয়া যদি আঁরা সমস্ত রেষারেষি, হিংসাত্মক মনোভাব দূরীভূত গরি ঐক্য এবং সমস্ত আকাবির আহলে সুন্নত যদি এক্কান দিয়া আইয়েরে প্রয়োজনে, প্রয়োজনে, প্রয়োজনে তরুণ অলর আতর মাঝে অনেক ক্ষমতা হস্তান্তর গরি দি, মুরব্বি অল অবসরত যাই, মাঠ যদি কায়েম গরি দেয়, ইনশাআল্লাহ তাআলা শতে 90 নয়, 95% সুন্নি জনতার ভিতরে সুন্নি রাষ্ট্র কায়েম করা একেবারে আমাদের জন্য সহজ হয়ে যেত, ঠিক না বেঠিক? ঠিক কি না? আরেক্কান অনরার দোষ আছে, ইয়ান অইলদে আঁরার অনৈক্যর ফাঁকত অনরা কেয়া ইক্কে গেইন গই, কেয়া ইক্কে গেইন গই, হাইল্লে ফিল্ডর মধ্যে সুসাত্তা অনের রাজ কায়েম গরি ফেলাই। ঠিক না বেঠিক? মাইন্য গইজ্জন, আঁই ছোট হালে এক্কান বড় হতা হইলো, ইয়ান এক্কানা ক্ষমা সুন্দর দৃষ্টিতে হজম শক্তি বাড়াইয়েরে হজম গরি লইবেন দেরি। দরহার আছে না? দরহার আছে না? আঁই আঁরার মুরব্বি অলর বেগ্গুনর কদমর মধ্যে আরজ। ইয়ান অইলদে আর সময় নয়। এক গ্রুপে প্রোগ্রাম এক্কান দিলি, ইয়ানরে ঠেকাইবাল্লাই আরেক গ্রুপে প্রোগ্রাম দন, ইন মনমানসিকত্তুন তুঁই তুঁই যগই, উডি যগই, ঠিক না বেঠিক? ঠিক না বেঠিক? সংকীর্ণতা পরিহার গরি, আঁরার আকাবের আহলে সুন্নতত মুরব্বি হারা হন, যেই হয়েকজন আছে, আর সময় নয়, এই মুহূর্তে বেগ্গুনরে একই স্টেজত, একই মঞ্চত, একই মাইকত, এক হাতে হাত মিলাইয়েরে বেগ্গুনরে একটা আন্দোলনের, সুন্নিয়ত রাষ্ট্র কায়েম করার ডাক দেওয়ার উদাত্ত আহ্বান জানাচ্ছি, ঠিক কি না? আপনারা আছেন তো ইনশাআল্লাহ? বলুন, একটু জোরে বলুন না, আছেন তো? আমরা চাই কি চাই না?